ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่เป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยมแถมชั่วโมงสุดท้าย เป๋นช่วงเวลาตี้หลายท่านก่ำลังเกียมตั๋วจะเลิกก๋านเลิกงาน ก่ำลังสัญจรไปมาต๋ามท้องถนน ก็ก๋านได้ใจ๊รถลาก็หื้อมีน้ำใจ๋ต่อเพื่อนร่วมเดินทาง คนเฒ่าคนแก่ก็เกียมรอลูกหลานตี้จะเลิกจากโฮงฮ่ำโฮงเฮียน บางท่านบางคนก็เตรียมตั๋วจะไปกาดไปลี จับจ่ายซื้อของมาทำกับข้าวกับป๋า หลังจากตี้ทำงานตรากตรำมาตลอดทั้งวัน ก็จะได้ไปสู่ครอบครัว กิ๋นข้าวกิ๋นน้ำพร้อมหน้าพร้อมต๋า เอาธรรมะเป๋นกู้ ศรัทธาญาติโยมคนเฒ่าคนแก่บางท่านบางคนก็อยู่บ้านอยู่จองบ่จ้างไปตี้ไหน ก็เปิดวิทยุฟังกั๋นไป มาปะกั๋นชั่วโมงตี้สอง ตี้จะอู้เถิงเรื่องราวจุลสุตโสมชาดก เรื่องตี้เกยอู้เกยเล่าญาติโยม แล้วก็เกยยกตั๋วอย่างหื้อญาติโยมฟัง เฮาเข้าใจ๋ว่าจีวิตนี้ถูกชรานำไป จีวิตเป๋นของน้อย เหมือนหยดน้ำค้างบนยอดหญ้า จีวิตเป๋นของน้อยอย่างนี้ เวลานี้บ่ใจ้เวลาตี้เฮาจะมัวเมาประมาทเลินเล่อ เฮาเข้าใจ๋ว่าจีวิตนี้เป๋นของน้อย แม้จีวิตเป๋นของน้อยอย่างนี้ แต่หมู่คนพาลก็ปากั๋นประมาท คนพาลตังหลายก็ถูกตัณหา ถูกกิเลสครอบงำ นำปาตั๋วเองไปก๋ำเนิด เกิดในนรก เป๋นเดรัจฉาน อยู่ในเปรตวิสัยและอสุรกาย จีวิตเป๋นของน้อย ผู้ตี้มีปัญญาจะต้องบ่ประมาทในก๋านดำเนินจีวิต เหมือนเรื่องตี้ในอดีตกาลเมื่อต๋อนโพธิสัตว์เจ้าของเฮาถือกำเนิดเกิดในพระครรภ์มเหสีพระเจ้าพรหมทัต เมื่อพระองค์ประสูติออกมา พระกุมารก็มีพระพักตร์เหมือนดวงจันทร์ในวันเพ็ญ พระชนกพระชนนีตั้งจื้อว่าโสมกุมาร เมื่อราชกุมารฮู้เดียงสาปอจะฮู้กำ ทรงเป๋นผู้ตี้สนใจ๋ในก๋านฟังธรรม จาวบ้านจาวเมืองตังหลายก็ถวายพระนามว่าสุตตโสม เมื่อเจริญวัยใหญ่ขึ้นมา พระราชกุมารก็เสด็จไปเฮียนศิลปวิทยาตี้เมืองตักกศิลากับอาจ๋ารย์ทิสาปโมกข์ จากนั้นก็เสด็จมาเสวยราชสมบัติสืบต่อจากพระราชบิดา พระองค์มีสนมกำนัลเถิง 16,000 นาง แล้วก็มีพระนางจันทาเทวีเป๋นมเหสี ต่อมาพระองค์ประสงค์ตี้จะเสด็จเข้าป่าออกผนวชบวช ก็เลยฮับสั่งนายภูษามาลา ภูษามาลาก็คือช่างแต่งผม แต่ง ช่างกระบกเหมือนเดียวกั๋นนะ ก็สั่งว่า ถ้าหากว่าเจ้าหันศีรษะของเฮาหงอกเนี่ย ก็ขอหื้อบอกกำเน่อ เมื่อเวลาล่วงเลยไป นายภูษามาลา หมายถึงว่า นายภูษามาลานี่แปลว่า คนตี้ดูแลเกี่ยวกับเกศาหรือว่าผมของพญาเจ้าเมือง สระผมพ่องเนาะ สระผมแต่งผมเนี่ย ตัดผมเนี่ย เปิ้นฮ้องว่านายภูษามาลา ทีนี้ก็หันใส่เกศาเส้นนึ่งหงอก ก็เลยกราบทูลพระราชา พระองค์ก็ตรัสว่า โอ้ ถ้าอย่างนั้นเจ้าก็ถอนหงอกมาวางตี้บนมือของเฮา นายภูษามาลาก็เอาแหนบถอนพระเกศาวางไว้ตี้พระหัตถ์ พระองค์ก็แบพระหัตถ์แบมือ สุตโสมโพธิสัตว์เจ้าทอดพระเนตรหันเกศาหงอกก็ตกพระทัยตกใจ๋ว่า โอ้ ร่างก๋ายของเฮาถูกชราครอบงำแล้ว ก็เลยถือเอาเส้นเกศาตี้หงอกนี้เสด็จลงจากปราสาทประทับตี้ราชบัลลังก์ สั่งหื้ออำมาตย์ตังหลายประมาณ 80,000 คน มีเสนาบดีเป๋นประมุข พราหมณ์แถม 60,000 มีปุโรหิตเป๋นประธาน พร้อมกับจาวแว่นแคว้นตังหลายมาเข้าเฝ้า แล้วพระองค์ก็ตรัสว่า เกศาหงอกเกิดแก่ศีรษะของเฮา เฮาเป๋นคนแก่คนเฒ่าแล้ว ท่านตังหลายจงฮับฮู้ไปเน่อ ว่าเฮาจะออกบวชในวันพูก บ่ากองสุตโสม พระเจ้าสุตโสมโพธิสัตว์ตรัสอย่างนี้ อามาตย์ก็ดี ปุโรหิตก็ดี จาวบ้านจาวเมือง ต่างก็ทัดทาน คนตังหลายฟังแล้วก็เกิดความโกลาหล ปากั๋นทัดทาน ขอบ่หื้อพระองค์ออกบวช เมื่อบ่สามารถจะทัดทานโพธิสัตว์ได้ ก็ส่งคนไปบอกหื้อพระมารดาของโพธิสัตว์ เมื่อพระมารดาคือพระชนนีทราบก็เสด็จมาทัดทาน พระราชบิดาก็เสด็จมาห้ามเหมือนกั๋น บอกว่า เออ สุตโสม ก๋านบวชจะจ้วยหื้อลูกได้อย่างใด เจ้าจะละทิ้งป้อแม่ตี้แก่เฒ่า ลูกบ่ห่วงใยป้อแม่เลยกา สุตโสมลูกฮัก เถิงแม้ลูกบ่มีความสิเน่หาอาลัยในป้อในแม่ แต่บุตรธิดาของลูกก็ยังน้อย ลูกนี่บ่อาจจะขาดป้อได้ ขอหื้อลูกใหญ่ก่อนก่อ แล้วก้อยไปบวช สุตโสมโพธิสัตว์เจ้าก็ตรัสสั้นๆ ว่า ก๋านพลัดพรากจากกั๋นเป๋นธรรมดา จะจ๊าจะเวยก็เต้าอั้น ขอพระโอรสพระธิดาของหม่อมฉันจงเสวยสมบัติอย่างมีความสุขเถิด หม่อมฉันนั้นปรารถนาตี้จะบรรพชา ณ บัดนี้ ทีนี้ก็บรรดาหมู่ชายาสนมตังหลายได้ยินข่าวพระเจ้าสุตโสมจะออกบวช ลงจากปราสาท ลงจากต๋ำหนักแต่ละคนละคน หมู่บรรดาสนมมเหสีปากั๋นมายึดข้อเท้าข้อพระบาท ไห้กั๋นเนาะ อ้อนวอนว่า โอ้ พระทัยของทูลกระหม่อมจะตัดขาดหม่อมฉันไปเสียแล้วกา บ่ห่วงใยกา ขอพระองค์เป๋นตี้เปิ้งของหม่อมฉันในจาตินี้เต๊อะ ส่วนอัครมเหสีของสุตโสมโพธิสัตว์เจ้าก่ำลังตั้งพระครรภ์ ตั้งต๊องพอดี ตั้งครรภ์พอดี เมื่อได้ยินข่าวว่าเจ้าปี้อันเป๋นสวามีจะเสด็จออกบวช มเหสีก็มาอ้อนวอน ข้าแด่พระสุตโสม หม่อมฉันเป๋นเถิงอัครมเหสี มีความอาลัยอาวรณ์ห่วงใยในพระองค์ เหตุใดเมื่อหม่อมฉันก่ำลังพร่ำเพ้อ พระองค์จึงบ่ได้ห่วงใย จะบวชเหียท่าเดียว ข้าแต่พระเจ้าสุตโสม หม่อมฉันเป๋นมเหสีของพระองค์แล้ว ทำไมพระองค์จึงบ่ได้มีเยื่อใยในลูก บ่าเดี่ยวนี้ลูกมาปฏิสนธิในครรภ์ ครรภ์ของหม่อมฉันแก่แล้ว พระองค์รอก่อนบ่ได้กา จ๋นหื้อหม่อมฉันประสูติเกิดลูกเสียก่อน อย่าหื้อหม่อมฉันเป๋นม่าย อยู่เพียงลำพังคนเดียวเต๊อะ โพธิสัตว์เจ้าสุตโสมก็ปลอบโยนมเหสี พร้อมกับบรรดาข้าราชบริพารว่า ท่านตังหลาย อย่าได้ทำอันตรายต่อก๋านสละบวชเฮาเลย เฮายังคงยืนยันในความตั้งใจ๋ว่าจะออกบวชแน่นอน ขณะนั้นบรรดาเศรษฐี กุลพันธเศรษฐีได้ลุกขึ้นถวายบังคมว่า ขอเดชะ ทรัพย์ของข้าพระพุทธเจ้ามีมากมาย ข้าพระพุทธเจ้าบ่สามารถจะนับได้หมด ข้าพระพุทธเจ้าขอถวายทรัพย์ตึงหมดแด่พระองค์ ขอพระองค์ทรงยินดี อย่าบวชเลย จะยกทรัพย์หื้อหมดเลยตึงเมืองนี้ จากนั้นผู้คนตังหลายมากมายต่างก็ปากั๋นมาทัดทานบ่าปรารถนาจะหื้อพระเจ้าสุทัสสมออกผนวชบวชไป ปากั๋นยื่นข้อเสนอต่างๆ แต่พระองค์ก็บ่ทรงยินดี ยังคงมีพระทัยแน่วแน่มุ่งมั่นตี้จะเสด็จออกบวชหื้อได้ พระองค์แสดงธรรมหื้อเข้าใจ๋ว่า ชีวิตนี้ถูกชรานำไป ชีวิตเป๋นของน้อย ชีวิตเป๋นของน้อยเหลือเกิน เวลานี้บ่ใจ้เวลาตี้จะประมาท ถ้าเข้าใจ๋ว่าชีวิตนี้ถูกชรานำไปสู่ความต๋ายเป๋นของน้อยเหลือเกินอย่างนี้ พวกคนพาลย่อมปากั๋นประมาท พวกคนพาลถูกกิเลสตัณหาผูกฮัดไว้ ย่อมไปนรก ก๋ำเนิดเดรัจฉาน เปตวิสัย อสุรกาย เฮาปรารถนาสวรรค์ เฮาถึงตัดสินใจ๋ออกบวช พญาเจ้าเมืองก็เลยใจ๊พระขรรค์ตัดพระเมาลี พระเจ้าสุทัสสมใจ๊ดาบตัดผม แล้วก็เสด็จออกจากพระราชวังไป พระราชมารดา พระราชธิดาก็ดี พระบิดาชายาโอรสตังหลาย ตลอดจ๋นเถิงสนมกำนันนางฟ้อนนางรำ ได้พร้อมใจ๋กั๋นสละสมบัติติดต๋ามพระองค์ไปตวย จาวบ้านจาวเมืองบางส่วนก็จวนกั๋นออกบวช ตึงเมืองเนี่ยเหมือนจะว่างเปล่า เพราะคนยินดีในก๋านบวช แล้วก็ไปบวชตวยพระเจ้าสุทัสสม โพธิสัตว์เจ้าอันเป๋นพระเจ้าสุทัสสมเมื่อบวชแล้วก็ปาคนตังหลาย มุ่งหน้าไปป่าหิมพานต์ บำเพ็ญเนกขัมมะปารมี ทุกท่านบ่ต้องทำมาหากิ๋นหยัง อยู่กั๋นด้วยอำนาจของศีล ทุกคนตี้ฮักษาไว้ ปากั๋นปฏิบัติธรรมกั๋น เมื่อละโลกไปแล้ว ต่างก็ไปสวรรค์ จากเรื่องตี้เล่าหื้อญาติโยมฟังนี้ เฮาจะหันว่า ก๋านตัดสินใจ๋ทำความดีของคนใดคนนึ่ง มีความหมายต่อแหมหลายๆ คน มากมายนับบ่ถ้วน ก๋านตัดสินใจ๋ บ่ว่าจะระยะเวลาสั้น ระยะเวลายาว อย่างเฮาตังหลายตัดสินใจ๋ตี้จะนั่งฟังธรรมชั่วโมง 2 ชั่วโมงเนี่ย มันก็เป๋นผลต่อเฮาเอง เป๋นผลต่อคนรอบข้าง เพราะมันเป๋นก๋านฝึกใจ๋ของเฮาเนาะ ญาติโยมจิตใจ๋จดจ่ออยู่กับก๋านฟังสถานีวิทยุ ก็เป๋นก๋านพัฒนาคุณภาพชีวิตตั๋วเองหื้อสูงขึ้นไปอะ ยกใจ๋ของตั๋วเองหื้อสูงขึ้นไป บ่เต้าแต่นั้นก็ยังเป๋นเนติแบบอย่างหื้อกับอนุชนคนรุ่นหลัง ฉะนั้นญาติโยม ในช่วงเวลาเปิ้นปิด ออกวาสา เปิ้นตึงปิดลอ วันออกวาสา เข้าวาสา ออกวาสา วันศีล วันหยังสำคัญสำคัญ ก็ควรจะเอาลูกเอาหลานไปวัดไปวา มีกิจกรรมอะหยังตังใด เฮาหื้อหันคุณค่า แป๋งเส้นตางอันประเสริฐหื้อกับเขา เพราะหมู่เฮาเจ้าข้ามีแต่จะเฒ่าแก่ไป เฮาตังหลาย เยียะหื้อเขาฮู้คุณค่าของชีวิตในความเป๋นคน ญาติโยมต้านตังหลายเนาะ มาปฏิบัติฝึกฝนอบรม โลกอันชรานำไปบ่ยั่งยืน โลกตี้หมุนเวียนไปบ่มีใผมาต้านทาน เวลาล่วงไปอย่างบ่าเดี่ยวนี้ เฮาจะอยู่ตึก 3 โมงก็เป๋นไปบ่ได้ เฮาจะขออยู่ตึก 4 โมงก็เป๋นไปบ่ได้ ไปตังหน้าติ๊กๆ โลกบ่มีอะหยังเป๋นของต๋น สุดท้ายเฮาจ๋ำเป๋นจะต้องละทิ้งสิ่งตังหลายไว้บนโลกนี้ โลกมันบ่สมบูรณ์ มันบกพร่องอยู่เป๋นนิจ ตัณหากิเลสตังหลายของมนุษย์บ่ฮู้จักอิ่ม ในตี้สุดก็เป๋นทาสของตัณหา ความประมาทเป๋นหนตางแห่งความต๋าย เป๋นอันตรายต่อก๋านดำเนินชีวิตในวัฏสงสาร ตลอด 45 พรรษา พุทธเจ้าตี้พระองค์ปฏิบัติพุทธกิจ พระองค์ได้เที่ยวไปสั่งสอนเหล่าเวไนยสัตว์หื้อได้บรรลุธรรม โดยตี้พระองค์บ่หันแก่ความเหนื่อยยากลำบาก บางทีก็ประสบกับอุปสรรคปัญหานานับประก๋าน พระองค์ก็ยังคงมุ่งมั่นตี้จะแนะนำหื้อจาวโลกดำเนินจีวิตตั้งอยู่ในความประมาท ทรงแนะนำหื้อเฮาหันตุ๊กข์หันโต้ษ ว่าก๋านเกิดมานั้นเป๋นตุ๊กข์ ทรงสอนหื้อเฮาแสวงหาตางป๊นตุ๊กข์ ด้วยก๋านทำความเปียรฝึกฝนอบรมใจ๋ ยกตั๋วเองเข้าสู่หนตางพระนิพพาน ก๋านพลัดพรากจากกั๋นเป๋นสิ่งตี้ทุกชีวิตจะต้องพบปะพบเจอ จากกั๋นบ่วันนี้ก็วันหน้า จะจ๊าจะเวยก็สุดแล้วแต่ ต่างกั๋นก็แต่ว่าจะจ๊าจะเวย จะวันนี้วันพูกวันฮือ ปี๋หน้าปี๋ใด เฮาต้องดำรงชีวิตหื้ออยู่ในปัจจุบัน ตั้งอยู่ในความประมาท สั่งสมคุณงามความดี หมั่นเจริญสมาธิภาวนา ญาติโยมต้านสาธุชนตังหลาย เรื่องของพระรัฐบาลเถระ เอามาเล่าหื้อญาติโยมต้านสาธุชนตังหลายได้ฟัง พระรัฐบาลเถระ ได้ฮับฟังธรรมเตสนาจากพุทธเจ้า แล้วสามารถเตื๋อนสติบอกตั๋วเองว่า ชีวิตฆราวาสนี่มันคับแคบ เป๋นตางมาแห่งธุลี บรรพชาเป๋นตางปลอดโปร่ง ผู้อยู่ครองเรือนจะประพฤติพรหมจรรย์หื้อบริสุทธิ์บริบูรณ์โดยส่วนเดียว เหมือนประดุจดังสังข์ตี้ขัดแล้ว บ่ใจ้ของตี้ทำได้ง่าย ตางตี้ดีเฮาควรปลงผมและหนวด นุ่งห่มผ้ากาสาวพัสตร์ ออกบวชเป๋นบรรพชิต ต้านก็ใค่บวชแต๊ แต่ป้อแม่เก๋งว่าจะบ่มีใผมาสืบสกุล ก็เลยบ่ยอมหื้อต้านบวช ต้านก็มุ่งมั่นขนาดตี้ยอมอดข้าวอดน้ำ จ๋นป้อแม่หันใจ๋ จ๋ำเป๋นต้องยอมอนุญาตหื้อบวชไป เมื่อบวชแล้วเปิ้นก็ตั้งใจ๋ประพฤติปฏิบัติธรรมเคร่งครัด ฝึกจิตฝึกใจ๋ ในตี้สุดบรรลุอรหันต์ สมัยนึ่งพุทธเจ้าถามว่า ต้านรัฐบาลผู้เจริญ คนส่วนใหญ่ออกบวชเพราะว่าแก่ชรา อยากมีตี้เปิ้งตางใจ๋ บวชเพราะความเจ็บป่วยพ่อง เพราะความเสื่อมจากโภคทรัพย์สมบัติตังหลายพ่อง บวชบางทีอยากอาศัยพระศาสนา บางทีเสื่อมจากญาติ เมื่อหันว่าบ่มีตี้เปิ้งก็เลยปากั๋นออกบวช แต่ต้านบ่ได้มีความเสื่อมตังหลายต๋ามตี้กล่าวมา ทำไมถึงออกบวชเป๋นบรรพชิต พระรัฐบาลก็ถวายพระพร บอกว่า พระผู้มีพระภาคเจ้าทรงแสดงธรรมุเทศน์อยู่สี่ข้อว่า นึ่ง โลกอันชรานำไปบ่ยั่งยืน สอง โลกบ่มีผู้ต้านทาน บ่มีใผเป๋นใหญ่ สาม โลกบ่มีอะหยังเป๋นของต๋น จ๋ำเป๋นต้องสละทิ้งไว้ สี่ โลกบกพร่องอยู่เป๋นนิจ บ่ฮู้จักอิ่ม เป๋นทาสตัณหา ฉะนั้นพระเถระเปิ้นก็มีเมตต๋าอธิบายเพิ่มเติมว่า เมื่อพระองค์ยังทรงหนุ่มอยู่ เป๋นผู้ตี้มีพละก๋ำลังดี เสด็จไปตี้ไหนก็ได้สะดวก สำคัญตั๋วเองว่ามีอำนาจวาสนาใผสู้บ่ได้ แต่ปัจจุบันอายุย่างเข้าสู่ 80 แล้ว ร่างก๋ายทรุดโทรมลงไปเหมือนไม้ใก้ฝั่ง จะไปจับดาบจับมีดไปสู้รบปรบมือกับใผก็บ่ได้ เพราะความชราเข้ามาเยือน โลกนี้ถูกชรานำไป ความหมายเป๋นอย่างนี้ โลกบ่มีผู้ต้านทาน บ่มีผู้ต้านทานคือว่า บ่เป๋นใหญ่ในต๋น หมายถึงว่าเมื่อถึงคราวตี้จะพลัดพรากจากกั๋น แม้จะมีหมู่ญาติแวดล้อมมากมาย ก็บ่มีใผสามารถจะแบ่งเบาตุ๊กขเวทนาตี้เกิดขึ้นกับเฮาได้ มาคนเดียวก็จ๋ำเป๋นต้องไปคนเดียว มาตั๋วเปล่าก็ไปตั๋วเปล่า ประก๋านตี้สาม โลกบ่มีอะหยังเป๋นของเฮา เป๋นของต๋น ในตี้สุดก็จะต้องละทิ้งสิ่งทั้งหลาย เมื่อก่อนอาจจะเป๋นผู้ตี้พร้อมทุกอย่างด้วยสมบัติมากมาย เมื่อจากโลกไปแล้วสมบัติเหล่านั้นก็บ่อาจจะติดตั๋วเฮาไปได้ มาตั๋วเปล่าไปตั๋วเปล่า ประก๋านตี้สี่ โลกนี้พร่องอยู่เป๋นนิจ เนื่องจากมนุษย์เฮามีความปรารถนาบ่มีตี้สิ้นสุด เพราะกิเลสตัณหานี่เป๋นเครื่องทำหื้อใจ๋เฮาทะเยอทะยานอยาก ก๋านจะได้ทรัพย์มาง่ายๆ ด้วยความซื่อสัตย์สุจริตเป๋นเรื่องยาก ต้องทุจริตผิดศีลผิดธรรม ไปทำบาปทำกรรม แล้วก็เกิดเป๋นวิบากตี้เผ็ดฮ้อน จากเรื่องตี้ญาติโยมได้ฟังเนี่ย เฮาจะหันว่าเป้าหมายตี้แต๊จริงของก๋านประพฤติปฏิบัติ ก็คือก๋านทำกิเลสอาสวะหื้อหมดไปเสี้ยงไป เปื้อจะได้หลุดป๊นจากตุ๊กข์ตังหลาย หากจะถามว่า เฮาปฏิบัติธรรมแล้วได้อะหยัง เฮาจะมาอู้มาจ๋าพรรณนาในเวลาสั้นๆ มอกเกิ่งชั่วโมง มอกชั่วโมงนี่คงบ่หมดบ่ตัน โพธิสัตว์เจ้า พระพุทธเจ้าเฮาในอดีตนี่ ตี้เปิ้นบำเพ็งบารมี เปิ้นก็สละเอามาปฏิบัตินะ ศรัทธาญาติโยม คือก๋านพัฒนาคุณภาพชีวิตของเฮาหื้อสูงขึ้น จากก๋ายวาจ๋าใจ๋ โดยเฉพาะวันศีล วันศีล ตี้อาตมาเน้นญาติโยม อาตมาเน้นญาติโยมนั้น เพราะว่าค้างแหมศีลเดียวอะ ถ้าเฮาไปมัวเมาประมาท ญาติโยม 3 เดือน 90 วันผ่านเฮาไปแล้วนะ เหลือแหม 4 วันเต้าอั้นน่ะเน่อ บางท่านมัวเมาประมาท แล้วแหม 3 เดือนนับจากนี้ ตุลานับนึ่ง 2 พฤศจิกา 3 ธันวา แหม 30 วัน แหม 3 เดือนประมาณ 90 วัน เฮาก็มาไหลย้อนเอาหยังวาสานึ่งตี้ผ่านเฮาเนี่ย หยังมาโวยแต๊โวยว่าเนาะ ญาติโยมตังหลาย โรคอันชรานำปา ถ้าเฮาเข้าใจ๋ปฏิบัติอย่างอี้ อยู่ในศีลสมาธิปัญญา ศีลเปิ้นก็จะเป๋นกรอบควบคุมหื้อเฮาบ่เยียะอะหยังต๋ามใจ๋ตั๋วเก่า แล้วก็ถ้าเฮาออกตังนอกไป เฮาก็จะมีศีลแหละ ปรับตั๋วเข้ากับสังคมได้ อยู่กับตั๋วเอง อยู่กับครอบครัว อยู่กับคนตังหลาย บ่ได้ตกอยู่ภายใต้อำนาจกิเลส แม้จะดำเนินชีวิตเหมือนจาวโลกทั่วไป ก็สามารถจะยกใจ๋หื้อตั๋วเองสูงขึ้นไปเหนือโลก เพราะฮู้จักเป้าหมายของชีวิต ประก๋านต่อมา ก็หื้อฮู้ว่า เกิดมาแล้วเฮาจะต้องขยันทำมาหากิ๋น ประกอบสัมมาอาชีวะ คบคนดีเป๋นมิตร สั่งสมบุญบ่หื้อขาด บ่ควรทำบาปอกุศล ทำแต่คุณงามความดี สิ่งหมู่นี้เปิ้นจะส่งผลหื้อเฮาไปเถิงเป้าหมาย คือเมื่อเฮาละโลกไปแล้วก็ไปเกิดบนสุคติโลกสวรรค์ บ่เผลอปัดพลัด บ่เผลอปัดพะเลิด ตกไปในอบายภูมิ เมื่อเฮาหมั่นปฏิบัติไปอย่างอี้ ก็จะส่งผลหื้อเฮาบรรลุเป้าหมายสูงสุด ฉะนั้นญาติโยมฝึกฝนตั๋วเอง วาสานึ่งผ่านไปทบทวนตั๋วเองดู เฮาฝึกฝนตั๋วเองนักมากน้อยเต้าใด เฮาได้สั่งสมบุญหื้อเต๋มตี้หรือยัง อย่างน้อยเฮาก็กึ๊ดว่า เฮามาประพฤติปฏิบัติก็เป๋นก๋านตอบแตนคุณป้อคุณแม่ตี้เปิ้นหื้อกำเนิดเกิดเฮามา เลือดเนื้อต่างๆ ป้อแม่หื้อเฮามา กำเนิดตั๋วเฮามา เนี่ย ศรัทธาญาติโยม ในอดีตเจ้าพุทธถือว่าญาติโยม ถ้าได้มาประพฤติปฏิบัตินะ เปิ้นก็จะถือว่าคนนั้นได้เข้าใก้รัตนตรัย ได้เข้าใก้พระศาสนา มนุษย์เฮาทุกคนต่างก็แสวงหาสิ่งตี้ดีตี้สุดสำหรับตั๋วเก่า สิ่งตี้ประเสริฐตี้สุดสำหรับชีวิต อันนั้นก็คือก๋านได้เกิดมาปบพระพุทธศาสนา ก๋านได้เกิดมาเป๋นมนุษย์ บ่ว่าจะเจื๊อจาติศาสนาใดเผ่าพันธุ์ใด ก็ล้วนสามารถเข้าเถิงธรรมได้ ถ้าเฮาทำใจ๋หื้อหยุดนิ่ง อมตะธรรมของพระพุทธเจ้าบางทีเพียงบทเดียว ถ้าเฮาตั้งใจ๋ฟังแล้ว เอามาไตร่ตรองพิจารณา แล้วลงมือปฏิบัติ ก็ย่อมจะทำหื้อคนนั้นบรรลุธรรมของพระองค์ เพราะว่าพระสัทธรรมของพระพุทธเจ้าตี้พระองค์ตรัสไว้ล้วนแต่กลั่นออกมาจากสิ่งตี้พระองค์ปฏิบัติมา ฮู้ได้เฉพาะต๋น พระองค์ปฏิบัติมาสั่งสมมานับภพนับจาติบ่ถ้วน ถ้าคนใดฮ่ำเฮียนภาคทฤษฎี เถิงแม้จะฟังมานัก ตี้เฮาฮ้องว่าสุตมยปัญญา มีปัญญาเกิดจากก๋านฟัง หรือว่าไตร่ตรองด้วยปัญญาของมนุษย์ ตี้เปิ้นฮ้องว่าจินตมยปัญญา แล้วก็มัวเมาประมาทว่าเฮาเป๋นคนฮู้นัก เฮาเป๋นคนเฮียนนัก สำคัญตั๋วเองว่าเป๋นพหูสูตร เฮียนมาสูง จบมาสูง แต่บ่ได้ลงมือปฏิบัติ บ่ได้เข้าเถิงภาวนามยปัญญา ปัญญาตี้เกิดจากก๋านฮู้แจ้งนั้นบ่มี ก็บ่สามารถหันธรรมะของพระพุทธเจ้าได้นะ ญาติโยม สามัญญผล คือผลตี้ได้ฮับจากก๋านบำเพ็ญธรรม ย่อมจะบ่บังเกิดขึ้น สำหรับคนตี้ฮ่ำเฮียนศึกษาด้านปริยัติ บางทีก็แตกฉานในพระไตรปิฎก ต๋ามกำสอนพุทธองค์ บ่เต้าแต่นั้นก็ลงมือปฏิบัติ ทำหื้อแจ้ง อย่างนี้ผู้ฮู้ตังหลายเปิ้นสรรเสริญ เปรียบเหมือนเจ้าของงัว เจ้าของโค ตี้ได้ดื่มปัญจโครส ได้ดื่มรสแห่งธรรม ซึ่งผู้ตี้ศึกษาปริยัติแล้วนำมาปฏิบัติจ๋นเกิดเป๋นปฏิเวธ คือได้ฮับผลของก๋านปฏิบัติต๋ามสมควรแก่ธรรม พุทธองค์ทรงกล่าวว่า บุคคลนั้นเป๋นธรรมทายาท เป๋นทายาทผู้สืบทอดธรรมะขององค์พระสัมมาสัมพุทธเจ้า มีเรื่องเล่าหื้อหมู่เฮาตังหลายได้ฟัง เป๋นเรื่องสุดท้ายสำหรับวันนี้ว่า ในสมัยพุทธกาล มีกุลบุตรจาวเมืองสาวัตถีสองคน สองคนนี้เป๋นเปื้อนสนิทกั๋นมาตั้งแต่ละอ่อนน้อย วันนึ่งเขาตึงสองจวนกั๋นไปฟังธรรมกับพระพุทธเจ้า หลังจากฟังธรรมจบแล้ว ตึงกู้นี่เกิดความเลื่อมใส จวนกั๋นบวชอุทิศชีวิตในพุทธศาสนา บวชได้ 5 วรรษา ก็ปากั๋นเข้าเฝ้าพุทธเจ้าแถม ถามเถิงธุระในพระพุทธศาสนา พระองค์บอกธุระในพุทธศาสนามีสองอย่าง คันถธุระ คือศึกษาธรรมวินัยพระสูตร แถมอย่างนึ่งคือวิปัสสนาธุระ หมายเถิงประพฤติปฏิบัติธรรม เปื้อหื้อเกิดก๋านฮู้แจ้งหันจริง เมื่อตึงสองฮับโอวาทจากพุทธเจ้าแล้วก็แยกย้ายกั๋นไปปฏิบัติธุระต๋ามปอใจ๋ของต๋น ภิกษุรูปนึ่งกึ๊ดว่า เฮาศึกษาพุทธพจน์ ศึกษาแตกฉาน ตั้งใจ๋ฮ่ำเฮียนตึงด้านคันถธุระ จ๋นมีความเชี่ยวชาญแตกฉาน เป๋นอาจ๋ารย์สอนนักบวชตังหลาย มีลูกศิษย์มากมายตั้งสำนัก แถมรูปนึ่งกึ๊ดว่าตั๋วเองบวชมาต๋อนอายุนัก จะมาฮ่ำมาเฮียนคันถธุระคงสมองบ่ไหว ก็เลยมาสนใจ๋วิปัสสนาธุระ หลีกเล้น แสวงหาวิเวก ปลีกวิเวก ปรารภความเปียร เป๋นผู้บ่ประมาทในก๋านฝึกฝนอบรมจิต ในตี้สุดก็บรรลุอรหันต์ บางครั้งมีภิกษุผู้ตี้บ่หมดกิเลสมาหาท่าน ท่านก็แนะนำวิธีก๋านปฏิบัติธรรมแก่ภิกษุนั้น เมื่อภิกษุเหล่านั้นปฏิบัติต๋าม ต่างก็บรรลุธรรมเป๋นอรหันต์ เมื่อลูกศิษย์ของพระอรหันต์จะเดินทางไปเข้าเฝ้าพุทธเจ้า ท่านก็สั่งลูกศิษย์หื้อแวะเยี่ยมเปื้อน อันเป๋นภิกษุเป๋นเปื้อนกั๋นมาก่อน ซึ่งสอนธรรมะอยู่ในสำนักของพระพุทธเจ้า ลูกศิษย์ของท่านก็ปากั๋นทำต๋ามตี้อาจ๋ารย์สั่ง ครั้งมีลูกศิษย์ของพระอรหันต์มาแวะเยี่ยมมาไหว้นักขึ้น ภิกษุนั้นก็เกิดความสงสัยขึ้นว่า เปื้อนของเฮาเข้าอยู่ในป่า บ่ได้ฮ่ำได้เฮียนอะหยัง เป๋นจาใด เถิงมีลูกศิษย์นักขนาดนี้ ถ้ามีโอกาสเฮาจะต้องไปถามปัญหาพ่อง ว่ามีภูมิฮู้ภูมิธรรมอะหยัง ต่อมาอรหันต์เถระได้เดินทางมาเข้าเฝ้าพระพุทธเจ้า เปื้อนภิกษุก็เลยกึ๊ดจะถามปัญหา พระพุทธเจ้าก็ฮู้วาระจิตของภิกษุนั้น อู้ง่ายๆ ก็คือลองภูมิกั๋น พระองค์ก็ดำริว่าภิกษุผู้เป๋นสมมุติสงฆ์ บ่ฮู้กุณแห่งอรหันต์ ท่านก่ำลังเบียดเบียนด้วยก๋านกึ๊ดอกุศล ถ้าเฮาบ่หื้อสติแก่เธอ เธอก็จะเถิงซึ่งนรก พุทธองค์เสด็จไปตี้หั้น ถามเถิงผลของก๋านปฏิบัติของภิกษุตึงสองต๋น ตั้งแต่ปฐมฌานเป๋นต้น จ๋นเถิงคุณธรรมสูงคือก๋านบรรลุอรหันต์ ภิกษุตี้เฮียนปริยัติอย่างเดียว ก็บ่สามารถจะตอบได้แม้แต่ข้อเดียว ก้มหน้านั่งนิ่ง ส่วนภิกษุปฏิบัติธรรมจ๋นเป๋นอรหันต์ สามารถตอบปัญหาได้ทุกข้อ แจ่มแจ้งฉะฉานบ่ติดขัด พุทธองค์ก็เลยสรรเสริญชื่นชมอนุโมทนาสาธุการแม้เหล่าบรรดาทวยเทพเทวดา ตั้งแต่ภุมมเทวดา รุกขเทวดา อากาสเทวดา จ๋นเถิงพรหมโลกต่างสาธุการดังกึกก้อง เหล่าลูกศิษย์ของภิกษุตี้ฮ่ำเฮียนปริยัติธรรม ต่างปากั๋นโพธนาว่า พระพุทธเจ้าสรรเสริญผู้ตี้บ่ควรสรรเสริญ ส่วนอาจ๋ารย์ของเฮาเป๋นผู้ตี้ฮู้ธรรมะ สอนธรรมะก็เก่ง จ๋นมีลูกศิษย์นัก ทำไมพระองค์บ่สรรเสริญ พระองค์ก็เตือนภิกษุเหล่านั้นว่า ภิกษุทั้งหลาย อาจ๋ารย์ของเธอ เป๋นอย่างบุคคลตี้เลี้ยงโคผู้อื่น เปื้อหื้อได้ก้าจ้างในศาสนาของเฮา ส่วนบุตรของเฮาเป๋นดังเจ้าของโค ผู้บริโภคปัญจโครสได้ต๋ามความชอบใจ๋ แล้วพระองค์ก็ตรัสเป๋นพระคาถาว่า หากว่านรชนกล่าวพุทธพจน์ ตี้มีประโยชน์เกื้อกูลแม้เล็กน้อย แต่เป๋นผู้มีปกติ ประพฤติธรรมสมควรแก่ธรรม เขาสามารถละราคะโทสะโมหะได้แล้ว เป๋นผู้ตี้มีจิตหลุดป๊นแล้ว หมดความยึดมั่นถือมั่นในโลกนี้โลกหน้า ย่อมเป๋นผู้มีส่วนแห่งสามัญญผล ก๋านตี้คนฮู้ธรรมนัก ฮู้ธรรมะนัก แต่บ่ยอมประพฤติธรรม ย่อมบ่ได้ฮับผลแห่งก๋านปฏิบัติธรรม ส่วนคนตี้ฮู้ธรรมเพียงเล็กน้อย แต่ตั้งใจ๋ประพฤติธรรมอย่างจริงจัง ย่อมจะได้ฮับผลของก๋านปฏิบัติ แล้วก็ได้จื้อว่าเป๋นผู้ตี้ทำประโยชน์หื้อเกิดขึ้น ตึงตั๋วเก่าคนอื่น ถือว่าเป๋นก๋านจ้วยกั๋นจรรโลงพระพุทธศาสนาหื้อยืนยาวนานต่อไป ธรรมะทุกบทของพุทธเจ้านี่นะ ศรัทธาญาติโยม ถ้าหากว่าเฮาตั้งอกตั้งใจ๋เนาะ ฮู้แล้วเฮาเอามาปฏิบัติสม่ำเสมอ เฮาก็สามารถเข้าเถิงธรรมะของพุทธเจ้าได้ เพราะธรรมะของพระองค์เป๋นธรรมะเปื้อความดับตุ๊กข์ บ่ใจ้ธรรมะเปื้อหื้อเกิดตุ๊กข์ เปื้อเข้าเถิงสุขตี้แต๊ เฮาเฮียนธรรมะเปื้อต้องก๋านดับตุ๊กข์ ดับตี้ไหน ดับกิเลสตี้มีอยู่ในใจ๋ บ่ใจ้ฮ่ำเฮียนแล้วไปโอ้อวดว่าตั๋วเองจบนั่นจบนี้ ยกต๋นข่มท่าน เปื้อหวังหื้อคนอื่นชื่นชม อย่างนี้ใจ๊บ่ได้ ก๋านเฮียนธรรมะบ่ได้มีวัตถุประสงค์อย่างนี้ เฮาเฮียนเปื้อตั๋วเองป๊นตุ๊กข์ เปื้อจะดับกิเลสตั๋วเอง บ่ใจ้เฮียนเปื้อจะไปสังเกตกิเลสคนอื่น ความหันชอบเถิงจะถูกนะ หันชอบแล้วก็ต้องหันถูก ก็คือว่าต้องหันตี้มันถูกอะ ถ้าหันตี้บ่ถูกมันก็หันผิดเนาะ ญาติโยมตังหลาย อันนี้เฮาบ่ดีตี้จะป่อยหื้อวันเวลาตี้มีก้า ผ่านไปตี้ไร้ประโยชน์ สูญเสียไปกับเรื่องไร้สาระเนาะ จีวิตของมนุษย์เฮานี่มันแสนสั้น เฮาควรจะใจ๊เวลาตี้มีอยู่นี้แสวงหาธรรมะ ปฏิบัติธรรมะ เป๋นสิ่งตี้ประเสริฐสูงสุดในชีวิต ขณะนี้เฮาเป๋นเจ้าของเวลาตี้มีอยู่อย่างจ๋ำกัด ฉะนั้นเฮาควรใจ๊เวลาทุกวินาที ทุกนาที ทุกชั่วโมงยาม ในก๋านสร้างความดี สร้างบารมี ทำใจ๋หื้อหยุดนิ่ง เป๋นสิ่งสำคัญตี้สุดในชีวิต เป๋นงานตางใจ๋ตี้จะทำหื้อเฮาหลุดป๊นจากกิเลสอาสวะ ซึ่งเป๋นงานหลักของก๋านได้เกิดมาเป๋นมนุษย์ ฉะนั้นญาติโยม เฮาต้องตั้งใจ๋เน่อ ตั้งใจ๋ตี้จะประพฤติปฏิบัติหื้อเป๋นสม่ำเสมอเนาะ ญาติโยมเนาะ ตั้งใจ๋ปฏิบัติไป อันนี้ก็ขออนุโมทนากับศรัทธาญาติโยมต้านสาธุชน พอเวลาแล้วก็ปอดี อู้กั๋นไปก็ 40 นาที เวลาก็ปอดีปอดี ก้อยมาปะกั๋นแถมใหม่เนาะ ญาติโยมต้านตังหลายเนาะ เออ พอเวลาแล้วก็ปอดีแล้ว วันต่อไปมาอู้เถิงเรื่องอริยสัจสี่ หันแบบหันอริยสัจหันจาใดเนาะ เฮาก็ก้อยมาฟังกั๋นในโอกาสต่อไป เดี๋ยวพอเวลาแล้วก็ โอ้ โวยแต๊เน่อ เอ้า ใผมีหยังจะอู้จะจ๋า ก็เดี๋ยวจะเปิดโทรศัพท์ก่อนเนาะ ญาติโยมตังหลาย เปิดโทรศัพท์เสียก่อน บดๆ มืดๆ แต่บ่มีฝนตก แต่เจ๊านี่นะ คะลึ่ง คะลึ่งนะ แต่เจ๊านี่ คะลึ่ง คะลึ่ง อาตมาว่า โอ้ อย่าตกมันนักละเน่อ ไปว่าบ่มีสักหน้อย มอกอ่อยๆ 0998366322 เอา เจริญปอน ติดแล้ว นมัสการเจ้า จากหลังก๋านแม่สาวเจ้า ติดแล้วบ่ ติดแล้วก่ะ ติดแล้ว รอบนึ่งนี่บ่ตันเปิ้นเน่อ หลังก๋านแม่สาว ต้านอาจ๋ารย์ ต้านพระครูเจ้า สั่งสอนอันใดมาก็ทำต๋ามกู้อย่างกู้อย่างนะเจ้า เออ ดี ตึงวันนี้นะ ไหว้พระเจ๊า ไหว้พระเย็น ใส่ชุดขาวนอนตึงวัน ปฏิบัติเดินจงกรมวันละ 1 ชั่วโมง หรือว่าเกิ่งชั่วโมงเนี่ยเจ้า สลับสับเปลี่ยนไปก่ะ เจ้า ตึงวันนะเจ้า ดีแล้ว ดีแล้ว เจ้า อนุโมทนาบุญ เจ้า นมัสการเจ้า เจริญปอน เจริญปอน จากตางใด แม่คือเจ้า นมัสการเจ้า อ้าว แม่คือดอยสะเก็ดกา เจ้า เด็ดสะกอย โอ้ ได้ฟังต้านจัดเมิน เออ แต่ฟัง ฟังอยู่เจ้า ฟังอยู่ แต่ว่าบ่ได้โทรหา สุมา ฟัง ได้โทรเนาะ ฟังอยู่เจ้า แต่บ่ได้โทรหาเจ้า แม่คือ เออ ฟังเปิ้นโทร ฟังเปิ้นอู้ ดีกว่าม่วนดีเหมือนกั๋น ม่วนดี อ๋อ ฟังธรรมะของต้านนี่นะ เปลี่ยน ต้านเจ้าขอถามหน่อย ถ้าเฮามีเวลา มีเวลาไหน ตี้เวลานี่ บ่มีเวลาเตี้ย ถ้าเฮามีเวลาไหน ก็ไปไหว้พระสวดมนต์นี่ บ่เป๋นหยังก่อเจ้า อย่างใด โอ้ บ่ได้มาทำแม่เจ้าเตี้ย โอ้ มันมีเด็กน้อย โอ้ เอาเวลาสะดวก เอาตี้เขาหลับเขานอนแล้ว เอาเวลาตี้เฮาโล่งๆ ก่ะ บ่ใจ้จะต้องเบ๊ะว่าเวลานี้ เจ้า บ่ใจ้ล็อกต๋ายตั๋ว เอาตี้มันโล่ง ตี้มันสบายใจ๋อะ ก้อยทำ เออ อัน ถ้าเวลาละอ่อนมาทำก็กั๋วเขามีบาป ก็ไปได้หยัง เวลาละอ่อนอยู่เนี่ย มันแล้ว กั๋วมีบาปมีกรรมกับละอ่อน เอาธุระแล้วก่อน ละอ่อนมันบ่ฮู้เรื่องหยัง ก็เลยว่ามันมีสมาธิอะ ถ้ามีเวลาไหนก็ทำ อย่างบางทีเตี้ยงบ่ายบ่ายโมง อยากหื้อทำสักเกิ่งชั่วโมง นั่งสมาธิเหียน้อย สวดมนต์เหียน้อย อี้บ่เป๋นหยังแล้วเจ้า บ่ไปเป๋นหยัง อากาลิโก ไม่จำกัดกาล สาธุเจ้า สาธุเจ้า อากาลิโก ไม่จำกัดกาล เนี่ย สาธุ โอปนยิโก เนี่ย น้อมเข้ามาใส่ตั๋ว เออ น้อมเข้ามาใส่ตั๋ว เนี่ย โอปนยิโก เนี่ย เจริญปอน นมัสการเจ้า อ้าว ยายคำ ยายคำปันเกย เออ แม่นว่ะ เออ แม่นว่ะ ใผหา แม่นว่ะ แม่นว่ะ เออ อันนี้ถ้าจะยายพรก้าเนี่ย ฮะ เจ้า จ๋ำได้ก่อ ยายพรแม่นก่อ เจ้า แม่นแล้วเนาะ แม่นแล้วเจ้า อ๋อ แม่นแล้ว แม่นแล้ว บ่ใจ้ก้า ยายพร แม่ แม่ถามตุ๊ลุงเนาะ เออ ร้องวัวแดงก้า เจ้า สันก๋ำแปง ฟังตลอดเนาะ ยายพรนี่ โอ้ ฟังตลอด เหนียวแน่นเลย ฟังแต่เช้ามา มัน นี่ จันทร์เหมือนกัน เออ วันนี้กดมาจั๊บปอดี ยายพรนี่ เดี๋ยวก็เปิ้นมาแอ่วเลย อ๋อ บ่ได้โทรแหละ วันนี้ดูต่างฟังเนาะ เจ้า เออ อยู่ดีมีสุขเน่อ ยายพร เจ้าก็ฟัง แมลงก็ฟัง แหละ ม่วนนะ อยู่ตวยกั๋นแหม วันพูกวันเดียววันฮือก็เป๋นตุ๊ลุงยองแล้ว เจ้า วันพูกก็ตุ๊ลุงยองจะมาแล้ว พูกวันฮือนี่ วันตี้ 1 อะ เริ่ม 1 พอดี แล้วจะ วันตี้ 1 วันตี้ 2 ก็ใหญ่ประวัติ 1 2 ก็ตุ๊ลุงยอง เนี่ย ตั้งเข้า 1 2 2 1 ตุ๊ลุงยอง เจ้าจะไปตั้งเข้า เออ ดีแล้วกะ วันพูก ไปงานศพขาวดำอยู่ เออ วัดหนองบัวแดงนี่ เอาศพไว้วัดเนาะ เจ้า เออ แล้วก็ละอ่อนหนุ่มว่ะ อายุเต้าใด 20 ป๋ายแล้วกะ โอ้ ต๋าย 20 ป๋ายแล้วกะ ต๋ายหนุ่มลูก คนเฒ่าได้ไปส่งคนหนุ่มลูกนี่ แล้วเปิ้นบ่ใจ้เอาไปเผา เปิ้นมอบหื้อโฮงยา อ๋อ มอบโฮงยาเนาะ บริจาคโฮงยาไว้ โมทนา โมทนาเน่อ เจ้า สาธุ สาธุ อ่ะ เจริญปอน เจริญปอน จากตี้ไหนตังใด อ๋อ บ้านแม่จ้องเจ้า อ๋อ แม่จ้องเด็ดสะเก็ด แม่จ้องเด็ดสะกอย แม่จ้องตลาดใหญ่ ตลาดใหญ่ก็ แต่วันนั้นแม่เขาก็ไปหรอก โอ้ วันตี้อัน แม่เขา 26 นะ เออ ขนทรายน่ะ โต้ 26 นะ แม่ก็ไปขน ม่วนเนาะ ม่วนเนาะแม่เนาะ ม่วน แล้วก็ ม่วนดี ยังวางแผน 11 นี่จะไปกั๋นอยู่เนี่ย เออ จวนกั๋นแล้ว จวนกั๋นเน่อ เห็นนะ จวนกั๋นหลายๆ เน่อ เจ้า ตี้ 11 แต่วันนั้นน่ะ แม่เขาก็รวบรวมเงินได้ปันป๋ายนะ โอ้ แม่ก็เอาถวายตี้ตุ๊ลุงยองน่ะ เออ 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 ดีละ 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 พอดีเปื้อนมันอยู่ไต้หวันเนาะ ส่ง มันโทรมา มันโทรมา มันก็ถามว่า ติลพันธ์ฟังอะหยังน่ะ อ๋อ ฟังตุ๊เจ้าใหญ่เนาะ เออ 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 แล้วก็โอ้ มันฟัง มันก็ เออ อันหอมหื้อเจ้า 500 เน่อ แม่ก็หอมไปละ 500 เนาะ ส่งฮูปหื้อเปิ้นผ่อกะ เอาปอกั๋นคน 100 คน 50 คนหยัง มันนักก็ได้ปันป๋ายอะเจ้า อัน ส่งฮูป บ้านแม่จ้องนี่นะ เปิ้นฟังกั๋นนักเน่อ ท่านพระครู แต่ว่าเปิ้นบ่กล้าโทร อันนี้เป๋นตั๋วแทน เออ แล้วพอดีแม่นี่ วันนี้บ่เยียะกับข้าวบ่ดายนี่ แม่มีเวลา เออ ตึงวันแม่ก็เปิดวิทยุฟัง แม่ก็เยียะกิ๋นไปโตยอะ จ้ะ ดีแล้วกะ เจ้า ดีแล้ว ดีแล้ว อนุโมทนาเน่อ วันตี้ 11 นี่ก็จะไป แล้วก็ยังจวนกั๋นนะ ยังจวนกั๋น ถ้า จวน สวดอิติปิโสนะ จะจวนกั๋นไปนอนปู๊นน่ะ โอ้ มาเน่อ 11 ธันวา 11 ธันวานะบอก เออ 11 พฤศจิกา ดอยนางแก้ว 11 ธันวา ปากตางเจริญ เนี่ย เจ้า ก็คือปี๋แล้วเนี่ย แม่ก็ฟังอยู่ แต่แม่บ่ได้ไปไง เออ เออ พอดีบ่สบายพอดีอะต๋อนนั้นอะ แต่ปี๋เนี้ยตั้งใจ๋จวนกั๋นแล้ว จะไปนอน เออ ปู๊นนี่เนาะ โมทนาเน่อ สาธุ เจ้า สาธุ อ้าว มีเข้ามา 0998366322 อ้าว มีเข้ามาจะอู้จะจาก็เจริญปอนเข้ามา แม่จ้องก็จวนกั๋นไปเน่อ 11 พฤศจิกา วางศิลาฤกษ์เจดีย์สีสองเมืองดอยนางแก้ว 11 ธันวาปู๊น อิติปิโส ปากตางเจริญ 11 ธันวา เจริญปอน อ้าว ขออภัย เจริญปอน เสียงเบาไปหน่อย เสียงเบาไปแล้ว เสียงเบาไป โอ้ย ฟังม่วนดีนะ แต่ว่า เออ เสียดายลูกสาวโทรมาจากกรุงเทพฯ โอ้ย บ่อยากหื้อโทรมาเลย โอ้ แม่ก้อย เอ วางไปแล้ว แม่ก่ำลังฟังเทศน์นะ แม่ศรีพันธ์ แม่ศรีพันธ์ ล่องอ้อ เจ้า ฟังเตสน์อยู่ ฟังธรรมอยู่อีกอะ วันนี้ทำให้นั่งสมาธิตวยเนาะ นั่งก็นั่งสมาธิตวยนะ ดีก่ะ ดีแล้ว ดีแล้ว สมาธิมันเลยจะจบเลยนะ จบไปเลย เมื่อเช้าก็ฟังใช่ไหม แต่ยังไม่ได้ดูนะ ดีแล้ว ดูก็ได้ เออ ฟังแล้วมีความสุข ความสบายใจ ทำให้แบบอารมณ์ดีวันค่ำเนี่ย ดีแล้วก่ะเนอะ เจ้า อนุโมทนา อยู่ดีมีสุข สายต่อไป เจริญปอน จากตางใด สาธุพระครู โอ้ สารภีเนาะ นี่เนาะ ครับ ครับ แต่ว่า โอ้ แล้วมัน มันต๋ามคนเฒ่า คนเฒ่า แต่ว่าบ่ตัน โอ้ แก่แล้วไป คนเฒ่าหม้อเด้ แต่ว่านี่ คนเฒ่าหม้อ แต่ปีนี่นะ เออ เอ๊ะ ว่าจะ เห็นก็จะไปเอี่ยวดอยหล่อนะ ปรากฏว่าไป โอ้ ยังบ่มา ปะโทไปว่าหยังฮะ โอ้ มาก่ะ โอ้ จะไปเอี่ยวดอยหล่อ จะจวนลูกบ่าวก่อนว่า โอ้ พาไปเอี่ยวดอยหล่อ เออ สักวันนะ มาเอี่ยวก่ะ เออ เออ ต้อง จะไป จะลวดไปเอี่ยว ไปปะกากิ๋นแห้งตวย เออ มาเลย บ่เป๋นหยัง มาเต๊อะ โอ้ บ่ได้ติด ติดได้ยังนะ ติด บ่ได้ปั่นปอนกั๋นแต๊นะ เออ เออ แต่ก่ะ เออ โอ้ นี่มัน มันห้าอย่างน้ำก็จะมา จะปั่นปอน เออ เดียวนี่นะ แต่ก่ะ แต่ก่ะ ก็เดี๋ยว ก็เดี๋ยว เดี๋ยวต๊ายรายก๋านจะปั่นปอนหื้อเนาะ ครับ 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 โอ้ ไม่เป็นไรครับ แต่ก่ะ เพราะว่ามัน เพราะว่าอย่าลืมไปละนี่นะ ไปลืมจะได้ปะโท เออ จะไปดอยหล่อเนี่ย จะไปแต๊ๆ จะไปสักวันนะ เออ วันนะ โทรมาบอกไว้ก่อนเน้อ ถ้าจะมานะ โอ้ จะไปวันงานนะก่ะ เออ 11 ธันวา เนี่ย อย่าว่าจะไปนะ ตั้งใจ๋ใค่ไป มันเกยก๋ายหั้นละ แล้วมัน อ๋อ เกยก๋ายไปหาต้าลี่ปุ้น โอ้ มาแวะหื้อกำก่ะ มันละ เมื่อหั้นมันบ่ได้ฟังพระครูเตี้ย เดี๋ยวนี้ฟังแล้วมาเนาะ เออ เดี๋ยวนี้ฟังจะเป๋นได้แวะละ มา ได้ก่ะ จะ ไปแวะไหว้พระครูหื้อกำก่อน เออ ยินดี เอาลูกบ่าวไปไหว้ด่าพระครู ยินดีต้อนรับเนาะ ครับ เออ โมทนา สาธุพระครู สาธุภันเตครับ ยินดี ถ้าจะมากฐินก็ 29 30 อันนี้เป๋นจุลกฐิน จุลกฐินนี่หมายถึงว่าเปิ้นตอผ้าวันเดียวแล้ว จะเริ่ม 29 มาแลง เมื่ออี้ก็บึดบึดบึดแล้วก่ะ เมื่ออี้นะ เมื่อ 5 โมงนี่คนก็อดอดละ แต่ว่าจะตอด อันนี้ตอดวันตี้ 30 บ่าย 2 นะ ตี้วัดนะ ตี้ป่าตังเจริญ เป๋นจุลกฐิน กฐินจุลกฐิน เอาหมู่ตอผ้าแม่แจ่มปุ้นมา ตึงกี่ตึงหูกเอามา ห้าหกหลัง เอามาตอผ้ากั๋นนี่ ตอผ้าวันเดียวแล้ว เจริญปอน ไหว้สาเจ้า จากตางใด อ๋อ แม่ก้ากาแฟนาครูบาเจ้า อ๋อ ตี้นาครูบา เออ เจ้า เออ เออ เมินแล้วบ่ได้โทร ฟังตลอดเลยเจ้า บ่ได้โทรบ่ได้ ฟังตลอดบ่ได้โทรบ่ได้ เจ้า ฟังตี 2 ตี 3 ฟัง เออ ลุกเจ๊าเหมือนกั๋นเนาะ ฟัง เจ้า ตื่นเจ๊าเหมือนกั๋น ดีแล้วก่ะ ลุกมาเจ้า โมทนาสาธุนะเจ้า อยู่ดีมีสุข ฟังตลอดเจ้า ขอบคุณอนุโมทนา ก็คงจะได้สักประมาณ 9 สาย 10 สาย เพราะบ่าเดี่ยวนี้ก็ 4 โมงป๋ายแก่ๆ 4 โมง 52 นาที ค้างแถม 8 นาที 099 836 6322 วันนี้บ่ปอย้นเต้าใด สายเบาไป บ่ปอย้นเต้าใด เมืองน่านดักปิ้งไปเน่อ เมืองน่านก็ 2-3 วันก่อนนี่ กระแสไฟบ่เข้า บ่เข้าห้อง บ่เข้าห้องเครื่องส่ง ไฟฟ้าขัดข้อง ปี้น้องเมืองน่านเลยบ่ได้ยิน เจริญปอน ไหว้สาเจ้าต้านพระครู จากตางใด แม่ไข่แก้วบ่อสร้างสันก๋ำแปงเจ้า อ๋อ แม่ไข่แก้ว แม่ไข่แก้วนี่ เจ้า มีหลายไข่แก้วนะ แม่ไข่แก้ว ไข่แก้วสันก๋ำแปงอะเจ้า อันนี้ไข่แก้วสันก๋ำแปง อันไข่แก้วบ้านแป้นก็มี ก็โทรทุกวันแล้ว แล้วบ่ได้บอกจื้อ เออ ไข่แก้วบ้านแป้นก็มี บ้านแป้น เออ บ้านเซ็ง อัน เปิ้นว่า บ่อสร้างนี่มีคนเดียวอะ ไข่แก้วนะ โอ้ ดีแล้วกะ เดี๋ยว ตี้ต้านพระครูอันเทศน์ตะกี้อะ เหมือนต้านเปิด อัน ต้านพระครูเปิดเพลงโลกนี้คือละครอะ ตะกี้นี่นะ เออ เนาะ เออ อันอย่างมันตึงบ่าเต้าพระพุทธเจ้าของเฮาเนาะ อันนี้แน่นอนตี้สุดแล้ว เออ ข้าเจ้าจะเอาพระพุทธเจ้าเนี่ยเป๋นตี้พึ่ง เป๋นตี้ยึด ธรรมะ ธัมโม เอาหลักธรรม คำสอนของพระพุทธเจ้าทุกต๋นทุกองค์ตี้เปิ้นเทศน์นี่นะ จะเอาไปปฏิบัติเจ้า ดีแล้ว ดีแล้วเน่อ ปฏิบัติไป เจ้า เจ้า ฟังชัดเจนดีนะเจ้า สาธุ เอา ขอบคุณสันก๋ำแปง เจริญปอน เจ้า ไหว้สาเจ้า จากเวียงป่าเป้าเน่อเจ้า โอ้ เวียงป่าเป้ายังได้ยินกั๋นอยู่กานี่ เจ้า เจ้า ฟังกับโทรศัพท์ก่อเจ้า โอ้ ฟังทางเฟซก่อเจ้า เข้าท่า เจ้า มีเทคโนโลยี แม่กันธนีสายยะนะเจ้า บ้านหยังแม่ เจ้า แม่กันธนีสายยะ ลุ่มวัดม่อนจอมพอนี่เจ้า โอ้ ฟังอยู่ม่อนจอมพอกะ เจ้า เจ้า วันนั้นมาก่อ แม่มาว่ะ มา มาอยู่ก่อเจ้า วันนั้น ตี้เอาวัน เจ้านะ กาแฟไปเหรอเจ้า เออ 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 โอ้ เจ้า เฮา ไป กึ๊ดนะ เจ้า วันตี้ ไป 10 ทุกงาน ทุกงานละเจ้า ทุกงานเลย ม่วนใจ๋กั๋นเนาะ เจ้า ม่วนอยู่ ฟังไป เจ้า ยินดีนักๆ เน่อ เจ้า ไหว้สานะเจ้า ขอบคุณ ขอบคุณ ก็จบตึกเวียงป่าเป้า เวียงป่าเป้าสายตี้ 9 เอ้ยนะ เอาสรุปสายก่อน สรุปสาย นึ่ง อันนี้หลังกาดแม่สาว อำเภอแม่อาย สอง แม่คือดอยสะเก็ด สาม ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้สี่ แม่จ้อง ดอยสะเก็ด เด็ดสะกอย สายตี้ห้า แม่ศรีพันธุ์ ร้องอ้อ สายตี้หก สารภี ก็เดี๋ยวจะปั๋นปอนหื้อเปิ้นก่อน อย่าลืมหาเมาะเนาะ สายตี้เจ็ดก็ครูบาเจ้าศรีวิชัย หน้าครูบา แม่ก๊ากาแฟ เครื่องดื่มต่างๆ ก็เปิ้นก็ใจ๋บุญนะ เมื่อวันก่อนคราวแล้วเปิ้นก็ ต้านมาแว่นี่กำเน่อ เนี่ย อาตมาก็ได้ไปปะไปอู้เปิ้นละ โอ้ ใจ๋ดี อนุโมทนา เปิดวิทยุอยู่หั้น บ่มีเพลง มีแต่ธรรมะ แม่ไข่แก้ว สันก๋ำแปง สายตี้แปด สายตี้เก้า เวียงป่าเป้า เป๋นศรัทธาม่อนจอมพอ เอาปอนหื้อสารภี แล้วก็หมู่เฮาตังหลายตึงหมดตึงหมู่ก่อนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋เนาะ สบายใจ๋ดีแล้ว อ้าว ต่อไปนี้ก็จะมาหื้อรายละเอียดกิจกรรมก๋านงาน เดือนตุลานี้ไปก็มีงานหลาย กฐินวัดฝายหินวันตี้ 18 ตุลา โดยมหาวิทยาลัยเจียงใหม่ ท่านอาจารย์วรรณชัย วัดพุทธศรีคีรี 17 ตุลาเนาะ แล้วตี้ไหนแถม วัดม่อนห้วยแก้ว ท่านพระครูกัลยาณปราโมทย์นี่ วันตี้ 25 ตุลา ลวดบรรจุหัวใจ๋พระประธานในวิหารม่อนห้วยแก้ว ของตี้ป่าตังเจริญนี่ก็เป๋นจุลกฐิน 29 30 ตุลา ก็ขอบคุณทีมงานของฝายหินล่วงหน้า เปิ้นจะได้มาถ่ายทอดหื้อตวย ก็เวลาเฮาถ่ายทอดก็เหมือนสารคดีไปในตั๋วเนาะ จุลกฐินนี่ สารคดีไปในตั๋ว 11 พฤศจิกานี่จะวางศิลาฤกษ์พระธาตุศรีสองเมืองตี้ดอยนางแก้ว ก็วันตี้ 10 เมื่อคืนนั้นก็จะจวนญาติโยมเขา อาตมาก็จะไปนอนปู๊น จ๋าบ่ดีก็ไปตั้งแต่วันตี้ 9 เลย วันตี้ 9 ตี้ 10 อยู่หั้นตึง 2 วัน แล้ววันตี้ 10 วันตี้ 10 นี่เป๋นวันก๋านก็จัดรายก๋านอยู่หั้นน่ะ อี้นะ อาจจะจัดรายก๋านอยู่หั้นกา ผ่อสถานก๋ารณ์ก่อน ถ้าว่าสถานก๋ารณ์เอื้อก็จัดรายก๋านหั้นเลย ถ้าสถานก๋ารณ์บ่เอื้อก็จะหื้อเวลาตุ๊ลุงยอง ตุ๊ลุงยองก็จะไปตวยกั๋นปู๊นน่ะ วันตี้ 10 พฤศจิกา จะนอนปู๊นน่ะ จะนอนเมื่อคืน จะนอนหั้นน่ะ เฮาก็จะสวดมนต์ไหว้พระกั๋นตลอด สนทนาธรรมกั๋นเมื่อคืนนั้นเนาะ ตอบปัญหาธรรมะ สนทนาธรรมกั๋นเอกอะ ก้ากึ๊ดนี่ก็ม่วนนะเนาะ ศรัทธาญาติโยมเนาะ ส่วนเมื่อเจ๊าวันตี้ 11 นั่นก็ศรัทธาก็ไปใส่บาตรไปหยัง ทำบุญตักบาตรเมื่อเจ๊า เฮาก็ศรัทธาก็เหมือนเฮาเข้าค่ายลูกเสือนะครับ หมู่ตี้ไปนอนก็ลุกนึ่งข้าว ใส่บาตรตุ๊เจ้า เลี้ยงภัตตาหารเจ๊าเอกอะ 11 คนก็จะไปกั๋นละ เอา ฝากไว้ล่วงหน้า หมดเวลา เวลาหมด ลาศรัทธาไปก่อน ขอบก๋านเชื่อมสัญญาณเอารายก๋านนี้ ขออภัย สอนไกด์ สอนจิต สอนใจ๋ตั๋วต้านตังหลาย